ตอนนี้อิงอยู่ที่บูธของทาง G-Skill ในงาน Computex Taipei 2018นะครับแล้วก็วันนี้ผมจะให้ทางสตาฟเขาพาเดินทัวร์บูธกันเลยดีกว่านะครับก็จะให้เขาแนะนำตัวเองก่อนเลยนะฮะ So could you please introduce yourself? Hi, I'm William from G-Skill. Nice to meet you guys. ก็ชื่อ William นะครับ and what's your position in G-Skill? Oh, my position is the marketing specialist and I'm in charge of Thailand market.ก็เป็น marketing specialist นะฮะผู้เชี่ยวชาญทางด้านการตลาดนะครับแล้วก็ดูแลประเทศไทยโดยเฉพาะเลยนะฮะ So what kind of products do you want to highlight for today? Oh, we have a lot of parts of our booth and the first part is the marketing area. So maybe we can show you these six amazing builds to our Thai fans. Yeah. Okay. Let's go. Okay.Okay, so this is our new product as well, and we want to mention it's a different camouflage effect. So in this product, we cooperate with Asus Top Gaming. So it's a Top Gaming Alliance. You can see this digital camouflage. And the other two is very famous as well. It's an urban camouflage and the classic camouflage. So if you want to build a very, very gaming build with something special with military style. Yeah, and other than RGB, this is a better choice. It's Sniper X, the DDR4 version. The next version is Sniper DDR3. So what's the segment of Sniper X? Is it up, like above rip jaws or? It's equal to rip jaws 5. Rip jaw 5. Yes. So the same segment, same price, like similar price. But very close. Yeah. Okay, very close.ก็สำหรับ Sniper X นะฮะก็จะเป็นอีกหนึ่งตระกูลที่อยู่ในระดับเดียวกับตัว Ripjaw 5นะครับและปีนี้ก็จะเน้นในส่วนของเนี่ยสไตล์ลายทหารนะครับนอกจากนั้นแล้วยังมีตัวนี้ด้วยนะที่ทำร่วมกับ Asus หรือว่า Tough Gaming Alliance นั่นเองนะครับก่อนหน้านี้เราพาไปดูบูธ Asus แล้วนะฮะตัวนี้ก็เป็นหนึ่งในนั้นครับ So everybody here is our newest high end DDR4 memory it called Trident Z Royal RGB in this product we want toHighlight a very special crystal lighting effect and the aurora reflection on the wall. So you can see the detail is that there is the silver and the golden heatsink. That's what we want to show to you guys. This is the totally upgrade of our old Trident Z RGB memory. Yes.ก็ตัวนี้นะฮะมันก็คือ Trident Z RGB ที่เราเห็นกันคุ้นเคยที่ผมใช้บนเทสเบดนั่นแหละฮะตัวนี้จะเป็นรุ่นอัปเกรดขึ้นมานะฮะเพิ่มคำว่า Royal มาก็คือเป็น Trident Z Royal RGB นะครับมีให้เลือกทั้งสีเงินแล้วก็สีทองนะครับจุดเด่นที่เปลี่ยนไปเลยก็คือเรื่องฮีสเปเดอร์ของเขาที่มันจะเป็นเงาๆนะฮะแล้วก็ไฟเอฟเฟกต์ RGB ข้างบนจะส่องผ่านพลาสติกที่เป็นไดมอนด์คัตนะก็คือเป็นเหมือนรูปเพชรนั่นเองนะฮะ But the specification will be like pretty similar to the Trident Z RGB. Probably. Okay. Most of them will very similar spec of Trident Z RGB. Okay. Sure. ก็สเปคก็จะคล้ายๆกับตัว Trident Z RGB นะฮะแต่จะเปลี่ยนในเรื่องดีไซน์ขึ้นมา And I can see that these are the new series, right? Yes. The Aries X. Do you used to have the Aries series before during DDR3? Yes. But now it's Aries X. Yes. Okay. So Aries X is.The DDR4 version of our Aries series, and we try to change this heatsink to using this diamond cut CNC technology. So when you put it under the light, you can see the reflection as well. We want to make it classic and epic. Yeah, it's entry level of product we want to mention. Yes. And it's going to be sell in Thailand as well. Yes, of course. Within a few months or I would like to say Q3. It's a safe time. Okay. Yeah.
ก็ตัวนี้นะฮะถ้าใครใช้พวก RAM GQ ช่วง DDR3 นะก็จะเห็นตระกูล Ares นะครับแต่ว่าตอนนี้มี Ares X เพิ่มเติมขึ้นมานะครับซึ่งตัวนี้ก็จะเป็น memory ระดับ entry level นั่นเองนะครับก็คือราคาคุ้มค่านะฮะดีไซน์ของเขาเนี่ยก็จะเน้นความเป็น diamond cut ด้านข้างตรงนี้นะครับก็เพิ่มความสวยงามเวลาสะท้อนกับแสงอะไรเงี้ยอย่างที่เห็นเลยฮะเดี๋ยวเรื่องการนำเข้ามาจำหน่ายนะครับเขาบอกว่าจะเป็นในช่วง Q3 ของปีนี้แหละเพราะฉะนั้นถ้าใครต้องการแรมจากแบรนด์ประสิทธิภาพสูงแต่ว่าราคาชิลๆรอดูตรงนี้ได้เลยAs traditional, we will demonstrate many of the very high-end DDR4 memory here. And this time, this one is the highest built with MSI motherboard. And we don't need to use liquid nitrogen to get this high speed. Heat spreader. Yes. Like from factory. Yes. So this is our know-how. Yeah, that's our advantage.By using Samsung memory B-die chip. Yes, okay. That's the important part. ก็ตัวนี้นะฮะจะเห็นว่าบัสสูงถึง 5,066 เมกะเฮิรตซ์ที่ CL 21นะฮะเป็นแรมแบบ16 GB ก็คือ8 GB คูณ2นั่นเองนะครับสำหรับแรมจากทาง G-Skill ตัวนี้ก็เป็น Trident Z RGB นะครับที่ใช้ชิปจากทาง Samsung B-die memory นั่นเองซึ่งเป็นชิปประสิทธิภาพสูงด้วยเมื่อกี้เราดูตัวบัสสูงไปแล้วนะ 5,066 นะครับตอนนี้เรามาดูตัวที่เป็นค่า CL หรือว่าค่า latency ต่ำมากนะครับตัวนี้จะเห็นว่าบัส 4,800 นะฮะน้อยกว่าตรงนู้นนิดเดียวเองนะครับแต่ค่า CL นั้นกดลงมาที่17เลยนะฮะก่อนหน้านี้ถ้าใครติดตามข่าวหน้าเว็บนะครับน่าจะได้เห็น CPU รุ่นที่ว่า Intel Core 7 8809G นะครับตัวนี้พิเศษยังไงคือตัวที่มีโปรเซสเซอร์เป็นของทาง Intel และมีชิปกราฟิกเป็นทาง Radeon Vega M นะฮะอยู่นี่แล้วนะครับตัวนี้จะมาจัดแสดงพร้อม Case Mod นะฮะและใช้เมมโมรี่ตระกูล Ripjaw DDR4 16GB หรือว่า 8GB2 นะครับจะเป็นแรมแบบ SODMM หรือว่าแรมโน้ตบุ๊กนั่นเองนะฮะทำความเร็วที่ 3,600 เมกะเฮิรตซ์และ CL18 นะครับถือว่าน่าประทับใจมากสำหรับแรมโน้ตบุ๊กฮะIn this side, you can see the highest frequency of our memory in AMD Ryzen 7 and this platform. Okay, so oh, it runs ASUS motherboard. Yes. And with 4,000 megahertz. Yes. ก็ตัวนี้นะฮะเป็นบัส 4,000 นะฮะ CPU Ryzen 7 Gen 2นะครับก็คือ Ryzen 2700X นะครับใช้บอร์ด ASUS ตัว Crosshair นะฮะแล้วก็แรมเนี่ยจะเป็น Trident Z RGB นะทุกตัวเลยนะเท่าที่ผมเห็นจากที่เขาบอกไปนะครับตัวนี้เป็นรุ่นที่มีค่า frequency สูงที่สุดจากฝั่ง AMD นะฮะก็จะใช้เมนบอร์ดจากทาง ASUS Crosshair Hero นะฮะแล้วก็ CPU Ryzen 7 2700นะฮะตัวนี้ก็อย่างที่เห็นเลยขออภัยขอเป็น 2700X นะครับบัสสูงสุดที่ 4,000 เมกะเฮิรตซ์แล้วก็ค่า CL18 นะฮะก็สำหรับ AMD ก็น่าจะเป็นรุ่นนี้แหละมั้งที่ทำสถิติได้ดีสุดอันนี้นะที่วางอยู่จะเป็นโน้ตบุ๊ก EVGA SC17 นะครับก็อย่างที่เห็นว่าเมมโมรี่ที่เขาใส่อยู่เนี่ย DDR4 32GB เลยนะฮะหรือว่าแถวละ 16GB นะครับบัสอยู่ที่ 3,466 เมกะเฮิรตซ์นะ CL18 นะครับสำหรับโน้ตบุ๊กเนี่ยตัวนี้น่าประทับใจมากนะครับแรมก็เป็นตระกูลจากทาง Ripjaw นั่นเองIn our gaming area, we have two new keyboards. The first one is KN670, and the other one is KN6060. So there are actually four features I want to mention here. The first is that we use a detachable cable, so we will change it to Type-C. USB Type-C? Yes, USB Type-C. Oh, that's your first brand, right? Yes. I haven't seen any. Yes. And the second feature is thatA lot of users actually don't want to see the company logo in the front. Yeah, that's so true. The fun fact is that we put it back. Okay. And the third feature is that we use
ABS double injection keycaps. Yeah, ABS double shot, you mean? Like this? Yes. Okay. And ABS course, double shot. Sherry MX switch. Of course. Mm-hmm. And the last feature is its lighting effect. You can change it by... Do you have the software for it? We will. You will in the future? Yes, we will put all this lighting effect into the software so users can easily control it. What kind of Sherry MX switch do you offer? What color? Red, blue, brown. So basically only black that's not included. Within the basic. Mm. And silver, maybe? Probably. Probably silver as well. Yes. ก็ปีนี้นะฮะจะมี KM 670มาเปิดตัวนะครับจากปีที่แล้วเนี่ยจะมี KM 570นะครับก็หลักๆก่อนมาว่ากัน2ตัวนะก็จริงๆมันก็คล้ายๆกันนะฮะระหว่าง KM 670กับ660นะครับ670ก็เป็นรุ่น full size 104ปุ่มนะฮะส่วน60ก็เป็น TKL 87ปุ่มนั่นเองนะครับตัวนี้จะเป็น RGB นะฮะต้องบอกไว้ก่อนนะฮะดีไซน์อย่างแรกเลยก็คือตัวสีจะมี2สีนะครับตรงนี้แล้วก็ปุ่มเนี่ยจะเป็น ABS double shot นะฮะไม่ใช่เป็นเลเซอร์เอชทั่วไปนะครับแต่ว่าจะเป็น double injection molding เลยก็คือคุณใช้ไปอีกชาติหนึ่งยังไงก็ตามนะฮะสีตรงนี้มันจะไม่ลอกอย่างแน่นอนนะครับแล้วข้อดีก็คือแสงไฟมันจะส่องผ่านได้โดยง่ายด้วยสวิตช์ด้านล่างจะเป็น Cherry MX นะก็จะมีสีแดงสีน้ำเงินแล้วก็สีน้ำตาลนะครับก็แล้วแต่คนชอบแล้วกันนะฮะอีกดีไซน์นึงก็คือด้านบนเนี่ยแผ่นเพลทเป็นโลหะนะครับแล้วก็จะไม่มีโลโก้ของแบรนด์อะไรทั้งนั้นนะครับสำหรับคนที่ต้องการความสลีกหรือว่าความเรียบร้อยหรูหราเฟี้ยวฟ้าวของเกมมิ่งคีย์บอร์ดและไม่ต้องมีโลโก้อะไรมาเกะกะสายตาหรือว่าเลอะเทอะนะฮะอะไรอย่างงี้ก็แบรนด์นี้จะมีการย้ายโลโก้ไปอยู่ด้านหลังครับพอร์ต USB นะครับทาง GPU ก็เคลมเอาเป็นเจ้าแรกด้วยนะที่จะเป็น USB Type C นะครับสำหรับการสายที่แบบถอดใส่ได้ตรงนี้ฮะส่วนนี้ที่เราเห็นอยู่นะครับยังจะคงเป็นไมโครอยู่แต่ว่าในอนาคตเนี่ยเขาจะเปลี่ยนเป็น USB Type C สำหรับตัวที่จำหน่ายจริงก็เป็นอีก1ปีนะครับเหมือนเช่นเดียวกับปีที่แล้วที่ทาง GSQ ได้จัดการแข่งขัน OC World Record Stage นะครับปีนี้2018ผู้ชนะก็คือนายแดนคอปจากประเทศเยอรมนีนั่นเองสำหรับรางวัลก็คือเงินสด 10,000 US ดอลลาร์ครับก็ผ่านไปแล้วนะครับสำหรับบูธ GSQ ในงาน Computex Taipei 2018นะครับไฮไลท์เด่นเลยก็คือ Memory ตระกูล Royal ที่อัปเกรดขึ้นมาจาก Trident Z RGB นะคราวนี้ผมว่ามันดูพรีเมียมและหล่อขึ้นเยอะเลยนะครับเรื่องสเปคก็จะใกล้ๆกันนะครับราคาก็จะเพิ่มเติมขึ้นมาเล็กน้อยแต่เขาบอกว่าเพิ่มไม่เยอะหรอกฮะไม่ต้องกลัวนะครับแต่อาจจะเป็น limited edition ด้วยนะครับตรงนี้นอกจากนั้นแล้วมีตระกูล Aries ที่เป็นตระกูลที่ระดับ entry level ราคาจะต้องได้มาให้เพื่อนๆสาววงแบรนด์นี้แต่ว่างบประมาณระดับล่างได้จับต้องกันด้วยนะครับนอกจากนั้นแล้วถัดมาก็จะเห็นเป็นโซนพวก case mod อะไรอย่างนี้โชว์ประสิทธิภาพการ overclock ของ memory จากทาง GSQ ตระกูล Trident RGBสุดท้ายก็เป็นในส่วนของ Gaming Gear นะที่ปีนี้มีเปิดตัวมาหลักๆก็คือ Gaming Keyboard 2รุ่นทั้งรุ่นที่เป็น TKL แล้วก็รุ่นที่เป็น Full Size 104ปุ่มนะฮะอย่างนั้นต้องขอบคุณทางบริษัท G-Skill ด้วยนะครับที่ทำการสปอนเซอร์อิงและทีมงานโอคอกโซนมาที่งาน Computex Taipei 2018แห่งนี้ยังไงวันนี้อิงก็ต้องขอตัวลาเพื่อนไปก่อนพบกันใหม่ที่โอคอกโซนสาระ IT อัปเดตที่นี่ทุกวันสวัสดีครับ